Bwskangni 30 tarik January Greater Tipraland sanwi haino hai chobao ongkhorna thangwi tongo Chorilam Tipra Motha bedek. Cha salni dipor jorao Bisramganj bazaro Tipra Mothani bodolni habanok bwskango koktwma thumnairokni panda khaiwi o kok saklaikha Chorilam Tipra Motha block ni Kasku Buddha Debbarma. Bo sakha, Tipra Mothani songchanai adongrok tabuk nogo achugwi tongo, phiyaba borokni nok nogo thangwi borokno 30 tarikni bisingono pandao tubui phainai hinwi bo kok rwkha. Bwskang 30 tarik January Greater Tipraland sanwi o chobano chasamung rwna bagwi Chorilam Tipra Mothani joto adongrokno bo koikha Tipra Mothani senior leader Suron Debbarma. O salni koktwma thumnaini pandao YTF ni tangphang Budrai Debbarma, TWF ni Kasku Anjali Debbarma tai Suhel Miya songno khobwi juda juda adongrok kok rwlaikha tei phan thanglaimani kokno bo koktwma thumnairokni bwskango phunuk horlaikha. আজকে আমরা তিপ্রা মথা চরিলাম কেন্দ্রে আপকামিং 30 তারিখ জানুয়ারি গ্রেটার তিপ্রাল্যান্ড নিয়ে আমরা বিশ্রামগঞ্জ বাজারে একটা সভা করব। এই সভা পরিপ্রেক্ষিতে আজকে আমরা আলোচনা, বিশেষ আলোচনা বিশ্রামগঞ্জ তিপ্রা মথা পার্টি হাউসে উপস্থিত আমাদের সিনিয়র লিডার, প্রচুর সিনিয়র লিডার, এই বিশেষ করে প্রফুল্ল দা আছে আমাদের senior leader, x district president, vice president আছে চৈলাম ব্লকে, চৈলাম ব্লকের মেম্বার আছে, আমরা সবাই এবং টিডাব্লিউএফ এর ভাইস প্রেসিডেন্ট আছে অঞ্জলি দেববর্মা, ওয়াইটিএফ এর বুদরাই দেববর্মা আছে। আজকে আমরা তিপ্রা মথা এই 30 তারিখ জানুয়ারি আমরা গ্রেটার তিপ্রাল্যান্ড নিয়ে বিশ্রামগঞ্জ বাজারে অ্যারাউন্ড 3000 লোক নিয়ে আমরা অ্যাওয়ারনেস করব এবং আগামী দিনে তিপ্রা মথাকে চৈলাম কেন্দ্রে আরও শক্তিশালী করে, আরও শক্তি বাড়িয়ে আগামী ADC village committee নির্বাচনকে সামনে রেখে আমরা সংগঠনকে আরও মজবুত করার জন্য আমরা আজকে এই মিটিং, এই মিটিংয়ের মাধ্যমে আমি বার্তা দিতে চাই, তিপ্রা মথা চৈলাম কেন্দ্রে যে আমরা, আমাদের যে তিপ্রা মথা যে ফাউন্ডার মেম্বারগুলো যারা আজকে যে কোনো প্রকারে ঘরে বসে আছেন বা যে কোনো ব্যাপারে তারা ঘরে বসে আছেন, তিপ্রা মথা পার্টি মিটিংয়ে আসেননি যে কোনো কারণে, আমরা তাদের বাড়ি বাড়ি গিয়ে আমাদের সিনিয়র লিডার, তারা আমরা ফাউন্ডার মেম্বার তিপ্রা মথা, তাদেরকে আমরা রেসপেক্ট দিয়ে ওই 30 তারিখ মিটিংয়ে আমরা তাদেরকে আনবো। তারা এই মিটিংয়ে তাদের বক্তব্য পেশ করব। তাই আমরা নতুন যারা প্রজন্ম, যারা তিপ্রা মথাতে যারা জয়েনিং করছে, তাদেরকে আমরা নিচ্ছি। আর যারা প্রাক্তন তিপ্রা মথা, যারা ফাউন্ডার মেম্বার, যারা ঘরে বসে আছেন, তাদেরকেও আমরা ঘরে থেকে তুলে আনবো। সেই সম্মুখে আজকে আমাদের এই আলোচনা, এই আলোচনা, আগামী দিনে তিপ্রা মথা আর এগিয়ে যাব। তিপ্রা মথা শক্তি বাড়ছে, ধীরে ধীরে আরও বাড়ছে। চৈলাম কেন্দ্রে এই কথা বলে আমার বক্তব্য।